హాయ్ ఎవ్రీవన్, వెల్కమ్ టు అవర్ ఛానల్ ఫ్రెండ్స్. ఈ రోజుల్లో చాలా వరకు ప్రతి ఒక్కరి ఇంట్లో ఫ్రిడ్జ్ ఉంటుంది కదా. మరి ఫ్రిడ్జ్ లో యూజ్ అయ్యే ఒక మంచి ప్రోడక్ట్ రివ్యూ చేయబోతున్నాను. వ్యూ ప్రోడక్ట్ అని కనిపిస్తుంది. ఈ వ్యూ ప్రోడక్ట్ పైన మీరు క్లిక్ చేసినట్లయితే నేను చూపించబోయే ప్రోడక్ట్ అనేది మీకు కనిపిస్తుంది. అండ్ ప్రోడక్ట్ ఏంటో చూపించే ముందు మన ఛానల్లో రన్ అయ్యే గివ్ అవేలో పార్టిసిపేట్ చేసి ఈ వారం విన్నర్ మీరే కావాలనుకుంటున్నారా? మరి ఈ వారం విన్నర్ కి కూడా మేము ఒక మంచి డోలా సిల్క్ శారీ గిఫ్ట్ గా ఇవ్వబోతున్నాం. మరి ఆ శారీ నెక్స్ట్ వీడియోలో కూడా చూపించబోతున్నానండి. మీరు విన్ అవ్వాలనుకుంటే చేయాల్సిందల్లా ఈ వీడియో కింద సబ్స్క్రైబ్ అవుతుంది క్లిక్ చేయండి, పక్కనే ఉన్న బెల్ ఐకాన్ ట్యాప్ చేయండి. ఈ వీడియోలో నేను చూపించే ప్రోడక్ట్ ఎలా ఉంది అనేది కామెంట్ చేయడం మర్చిపోవద్దు. ఇక ప్రోడక్ట్ ఏంటంటే ఫ్రిడ్జ్ ర్యాక్స్. ఎస్, ఫ్రిడ్జ్లో ఆల్రెడీ మనకి సెల్ఫ్స్ అనేవి వస్తాయండి. బట్ ఇంకా ఏంటంటే మనము ఫ్రిడ్జ్లో పెట్టే ఐటమ్స్ అన్నీ కలిసిపోయి ఒకదానితో ఒకటి మనకి ఏం తీసుకోవాలో అర్థం కానప్పుడు, లేదా ఇంకా కొంచెం ఎక్కువ ర్యాక్స్ ఉంటే బాగుండు, ర్యాక్స్ కోసం కొత్త ఫ్రిడ్జ్ కొనలేము అని అనుకునే వాళ్ళు ఆకుకూరలు లాంటివి అట్లాంటివి స్టోర్ చేసుకోవాలంటే కష్టంగా ఉంది అని అనుకున్నప్పుడు ఇలాంటి ర్యాక్స్ అనేవి మీరు ఆన్లైన్లో అవైలబుల్గా ఉంటాయి. ఫ్రిడ్జ్ ర్యాక్స్ ఇలాంటివి తీసుకుంటే చాలా యూస్ఫుల్గా ఉంటుందండి. ఇది ఎలా యూజ్ చేయాలి అనేది కూడా నేను చూపిస్తాను. ఫస్ట్ ఈ ర్యాక్ మీకు ఒకటి చూపిస్తాను. ఇది వచ్చేసి నాకు సెట్ ఆఫ్ 4 వచ్చాయి. ఇది చూసినట్లయితే ఈ విధంగా వస్తుంది. ఒక చిన్న బౌల్ టైప్, మనం డైనింగ్ టేబుల్ పైన కూడా మనం ఇది బౌల్ టైప్ ఇట్లా పెట్టుకొని దీంట్లో ఏవైనా పెట్టుకోవచ్చు ఆర్గనైజ్ చేసుకోవడానికి. అండ్ ఇది సైజ్ ఎక్స్టెండ్ అవుతుంది. చూడండి, ఈ విధంగా మనం ఇంతవరకు సైజ్ ఎక్స్టెండ్ చేయొచ్చు. వద్దు అనుకున్నట్లయితే మనకి ఈ విధంగా వస్తుంది. ఇక్కడ మనము ర్యాక్ కి జాయిన్ చేయడం కోసం ఈ విధంగా వస్తుందండి. ఫ్రిడ్జ్ లోనే కాదు, బయట మనము బౌల్ స్టాండ్ అట్లాంటి వాటికి కూడా ఎక్స్టెన్షన్ కి యూజ్ చేసుకోవచ్చు. అండ్ దీంట్లో నాకు వచ్చేసి ఈ విధంగా కలర్స్ అయితే వచ్చాయి. దీన్ని ఎలా యూజ్ చేయాలి ఏంటి అనేది కూడా నేను చూపిస్తాను. ఇది వచ్చేసి నా ఫ్రిడ్జ్ అండి. దీంట్లో వచ్చేసి నాకు ఇక్కడ నుంచి ఇక్కడ ఇదంతా గ్యాప్ చాలా ఎక్కువ వచ్చింది. ఈ ప్లేస్ లో నేను ఈ ర్యాక్స్ యూజ్ చేసి పెడదాం అనుకుంటున్నాను. సో నేను ఆల్రెడీ ఒక ర్యాక్ అనేది పెట్టడం జరిగింది. ఇది ఎలా పెట్టాను అనేది కూడా మీరు చూడండి. ఈ విధంగా ఉంటుంది. మీరు సైజ్ కావాలంటే ఎక్స్టెండ్ చేసుకోవచ్చు. ఇప్పుడు దీంట్లో నాకు సైజ్ అయితే ఇంతవరకు చాలు, ఈ సైజ్ చాలు అనుకుంటున్నాను. దీంట్లో వచ్చేసి నేను వెల్లుల్లిపాయలు వేస్తున్నాను. చూడండి, ఈ విధంగా నేను వెల్లుల్లిపాయలు అనేవి వేసాను. సో దీన్ని నేను స్టోర్ చేస్తున్నాను. మనకి ముందట ఏవైతే ఇవి వచ్చాయో ఈ విధంగా పెట్టుకోవచ్చు ర్యాక్స్లలో. అండ్ ఇది వచ్చేసి పల్లి పట్టి అండి. ఇది ఇటువైపు ఉంది, నేను దీంట్లో వేసాను. అండ్ ఈజీ అండి, మనం కావాలనుకుంటే ఈ విధంగా తీయొచ్చు. కంప్లీట్ బయటికి రాదు, మనకి ఇక్కడ స్టిక్ అవుతుంది. మనం కావాలనుకున్నప్పుడు ఈ విధంగా 1, 2 తీసేసుకోవచ్చు. మనం ఈజీగా పెట్టేసుకోవచ్చు. ఈ విధంగా ఇలా మనకి 4 అయితే వస్తాయండి. సైజు కావాలనుకుంటే పెంచుకోవచ్చు. కలర్ఫుల్ గా కూడా ఉంటాయి. మనకి స్పేస్ అనేది అడ్జస్ట్ అవుతుందండి. సో మీరు ఆకుకూరలు లాంటివి, ఇప్పుడు నేను ఆకుకూరలు ఇందులో ఖాళీగా పెట్టానండి. ఆకుకూరలు చూడండి, ఇవి ఖాళీగా ఉన్నాయి. వీటిని కూడా నేను చుంచి ఇందులో పెట్టుకోవచ్చు. లేదా మనకి ఈ విధంగా ప్యాకెట్స్ ఉంటాయి కదా, ఇవి కూడా మనం వాటిల్లో పెట్టుకోవచ్చు. లేదా డ్రై ఫ్రూట్స్ లాంటివి, ఇట్లాంటి చిన్న చిన్న ప్యాకెట్స్ ఇవి ఉంటాయి కదా, వీటిని కూడా మనం ఏంటంటే ఇట్లాంటి వాటిల్లో వేసుకొని స్టోర్ చేసుకోవచ్చు. చాలా యూజ్ అయితే ఉంటుందండి వీటితో. మనకి మాకు కలర్స్ వద్దు, గ్లాస్ కలర్ ఉంటే చాలు, వైట్ కలర్ ఉంటే చాలు, ఫ్రిడ్జ్ లో కలిసిపోయేలాగా ఉండాలి, బయటికి ఏం పెద్దగా అంత కనిపించాల్సిన అవసరం లేదనుకుంటే సెల్ఫ్ కలర్ కూడా ఉంటుందండి. డిఫరెంట్ మోడల్స్ అనేవి కూడా ఉంటాయి. నేను ఇక్కడ వ్యూ ప్రోడక్ట్ లో ట్యాగ్ చేస్తాను. వన్స్ మీరు వ్యూ ప్రోడక్ట్ క్లిక్ చేయండి. ఇక్కడ మీకు వ్యూ ప్రోడక్ట్ కనిపించకపోతే హ్యాండ్ సింబల్స్ కనిపిస్తున్నాయి కదా, హ్యాండ్ సింబల్స్ పైన క్లిక్ చేయండి. వ్యూ ప్రోడక్ట్ అనేది కనిపిస్తుంది. డిస్క్రిప్షన్ లో అయితే కాదు, మీకు ఈ వ్యూ ప్రోడక్ట్ ట్యాప్ చేయగానే కింద మీకు డిస్ప్లే అవుతాయి ఈ ప్రోడక్ట్స్. నేను ఏవైతే ట్యాగ్ చేశానో అవి. మంచి ప్లాస్టిక్ అండి, ఇది ఫైబర్ టైప్ ఉంటుంది. ప్లాస్టిక్ అనేది కూడా క్వాలిటీ చాలా బాగుంది. ఒక్కసారి ట్రై చేయండి. మీకు ఫ్రిడ్జ్ లో సెల్ఫ్స్ ఎక్కువ కావాలి అనుకున్నప్పుడు, కొంచెం చిన్న చిన్న ఐటమ్స్ ని మనము ఈజీగా తీసుకునేలాగా, ఇలాంటి ఇప్పుడు వెల్లుల్లిపాయలు రెగ్యులర్ గా యూజ్ చేస్తాం, ఈజీగా కావాలి అట్లా అనుకున్నప్పుడు ఏంటంటే మనము
ఇలాంటి ర్యాక్స్ అనేవి యూజ్ చేస్తే మనకు వర్క్ అనేది ఫాస్ట్గా అవుతుంది. చాలా తక్కువ కాస్ట్లోనే వచ్చేస్తాయి. అండ్ క్లీనింగ్ కూడా చాలా అంటే చాలా ఈజీగా ఉంటుందండి. క్లీన్ చేసుకునే అప్పుడు కూడా ఈజీగా మన మామూలుగా డిష్ వాష్తో క్లీన్ చేసుకోవచ్చు. అండ్ మరి ఇలాంటి ప్రోడక్ట్స్ కావాలి అనుకున్నట్లయితే ప్లీజ్ మన ఛానల్ సబ్స్క్రైబ్ చేయండి, పక్కన బెల్ ఐకాన్ ట్యాప్ చేయండి, ఒక మంచి కామెంట్ చేయండి. కామెంట్ చేయడం మాత్రం మర్చిపోవద్దు. డెఫినెట్గా మీకు యూజ్ అయ్యే ప్రోడక్ట్స్తో మళ్ళీ వచ్చేస్తాం.